హాయ్ హలో నమస్కారం అండి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే బాగున్నాను. తిరిగి వర్షిణి పటేల్ వీడియోస్కి స్వాగతం. ఈరోజు ఏంటి అంటున్నారు కదా వీడియో. ఈరోజు వచ్చేసి మనం ఓవెన్లో మ్యాగీ ఎలా, అది కూడా శాంసంగ్ విత్ మైక్రోవేవ్లో మనం చేసుకుంటాం. అది మనం స్టవ్ మీద దాని దగ్గరనే ఉండాలి కదండి. ఇక్కడ స్టవ్ దగ్గర మనం ఏదన్నా ఒక పని చేసుకుంటూ ఇక్కడ ఇది స్టాప్ అయిందని మనం వచ్చి స్టాప్ చేసేసి ఒకసారి కలిపేసి మళ్ళీ అవసరం ఉంటే మళ్ళీ పెట్టుకోవచ్చు. కాబట్టి ఇది ఈజీ. కాబట్టి ఇదన్నమాట. ఇది కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటి ఇంతగా మానొచ్చు, తక్కువే అండి ఇవి. నేను ఇంత పెద్ద ట్రే తీసుకొని ఇన్ని కట్ చేస్తాను అంతే. మనకు మెయిన్ ఇంగ్రీడియంట్ వచ్చేసి ఇప్పి కానీ మ్యాగీ కానీ ఏదైనా. నెక్స్ట్ కొత్తిమీర, క్యారెట్, ఆనియన్, టమాటో, వాటర్. మనకి మెజరింగ్ కప్ ఉందనుకోండి, మనకి రైస్ కుక్కర్స్కి వస్తుంది కదా, అది ఎలక్ట్రికల్ రైస్ కుక్కర్ అయినా ఉండాలి, ఏదైనా. ఇప్పి మసాలా, ఇంకేం లేవండి. ఇన్నే ఒక 4 ఇంగ్రీడియంట్స్ అంతే. చేసుకునే ప్రాసెస్కి వెళ్దాం ఇప్పుడు. మనం ఏంటంటే ఇది ఒక మైక్రోవేవ్ సేఫ్ బౌల్ గాజు తీసుకొని ఈ పీస్ చుంచండి, ఇట్లా చుంచి వేసుకోండి. నేను చూపిస్తున్నాను కదా. ఎందుకులే మళ్ళీ దీనికి వేరే గిన్నెలు తోమడం ఎక్కువ అయిపోతుందని నేను ఇంకా దీంట్లోనే మళ్ళీ వేస్తాం కదండి. ఆ క్యారెట్స్ అంటే మీకు తెలవాలని దాంట్లో వేస్తాను అంతే. చాలా అంటే చాలా ఈజీ. ఒక 5 minutes ఇది చేయడానికి, ఒక 2 minutes ఇట్లా చూడు అవన్నీ చేయడానికి, మళ్ళీ దాంట్లో పెట్టడానికి ఒక 3 minutes అవుతుంది అంతే అండి. అంత ఈజీ. ఆ 3 minutesలో ఏం చేద్దాం మనం, తర్వాత చెప్తాది. అంతా చుట్టూ చేసేసాం కదా. ఇప్పుడు దీంట్లోకి ఈ మెజరింగ్ కప్, సారీ తప్పు చెప్పేసాను మీకు. ఇవన్నిటిని ఒకటి వేసుకోవాలి. కొత్తిమీర లాస్ట్లో కాబట్టి ఒకటి పక్కకు పెట్టేద్దాం. ఫస్ట్ క్యారెట్స్, తర్వాత ఆనియన్స్ వేద్దాం. ఆనియన్స్ వేసుకుంటే వేసుకోవచ్చు, లేదు. నేనైతే ఆనియన్స్తో ఫస్ట్ టైం అన్నమాట ట్రై చేయడం. ఓవెన్ వచ్చినప్పటి నుంచి 1 month బ్యాక్, సారీ ఏమంటారు, వారం తర్వాత అయ్యో కొద్దిగా ఉంచాలి కదా గార్నిషింగ్కి. కొంచెం వారం అంటే 1 week నుంచి ఇది స్టార్ట్ చేశాను అనమాట. ఓన్లీ ఓవెన్ ఇంత ఆయిల్ పోసి మనం దాంట్లో చేస్తుంటాం కదా స్టవ్ మీద, అలా కాకుండా దీని మీద అనుకోండి. అయ్యో సారీ, దీని మీద అంటున్నా. ఏమైనా ఓవెన్లో అనుకోండి 10-20 5 minutesలో వేసుకోవచ్చు. వేస్తాము. ఈ మెజరింగ్ కప్లో మనం ఒక గ్లాస్ 2కి 1 glass సరిపోతుంది అనమాట. అంటే 5 rupees ఉన్నాయి కదా. 5 rupeesకి కాబట్టి ఇంత 1 glass. లేదా 10 rupeesకి 2 వేసుకున్నారు అనుకోండి, మీరు ఇంత 2 glasses వేసుకోవాలి. ఈ మ్యాగీ మసాలా మనకి ఇంతే అవుతుంది. ఇలా కట్ చేయాల్సింది కూడా నేను అంతా కట్ చేసుకుంటా. ఇది చూసాక ఓవెన్ ఉన్న వాళ్ళు అరే ఓవెన్లోనే చేసుకోవాలరా, అసలు ఆయిల్ పట్టదు. చిన్నపిల్లలు కూడా చేసేసుకుంటారు. చిన్నపిల్లలు అంటున్నా, మా తేజు కానీ ఇంకా పెద్దవాళ్ళు ఉన్నా సరే చేసుకుంటారు ఈజీగా. ఇంట్లో డాడీ ఉండనుకోండి, మమ్మీ ఫంక్షన్కి వెళ్ళింది, డాడీ ఇంత పిల్లలు ఉన్నారనుకోండి, ఏదో ఒకటి తినాలనిపిస్తుంటుంది కదా. ఇప్పుడు టిఫిన్ మార్నింగ్ వెళ్ళిపోయింది అనుకోండి మమ్మీ, అప్పుడు ఇది చేసుకోవచ్చు. ఇది కొంచెం మునగలేదనుకోండి, కొన్ని వాటర్ యాడ్ చేసుకోవాలి. కొన్ని అంటే కొన్ని ఎంత 1/4 కంటే కొద్దిగా తక్కువ, 3/4 ఇంకా వేసింది. మనం కలిపేసుకొని బాగా ఇప్పుడు వేసేసుకో.
ఇది మనం ఆల్రెడీ అక్కడ ఆన్ చేసి పెట్టేసాం. దీన్ని పెట్టేసుకుని స్టాప్ అనేది మనం ఆల్రెడీ ఇక్కడ స్టాప్ ఒత్తుతాం కదా, వచ్చేసిందని నేను చూసుకోలే. స్టార్ట్ అని ఒత్తాలా? సారీ మైక్రోవేవ్ టైం సెట్ చేసుకోవాలి. సారీ తప్పు చేసేసానండి. ప్రెస్ చేసి 3 minutes కింద ఇక్కడ 3 రావాలి. 1 2 3 3 minutes పెట్టేసి స్టార్ట్. ఆ 3 minutesలో కుక్ అయిపోతుంటుంది. ఒకవేళ కాలేదనుకోండి ఒక 1-2 minutes ఎక్స్ట్రా పెట్టుకోవచ్చు. ఇది చిల్డ్రన్ అయ్యారనుకోండి, నా ఏజ్ నుంచి ఇంకా చిన్న పిల్లలు ఎల్కేజీ నుంచి అయితే యూకేజీ నుంచి అయితే ఇది నాపలేను నేనైతే. తింటూనే ఉంటా. ఇప్పి తినలేను కానీ మ్యాగీ అవుతుంది. చూసేయండి మీరు ఒకసారి. ఇది ఇప్పి కొన్నాము, పెద్ద ప్యాకెట్ కొంటే ఇప్పి బౌల్ అని ఒక బౌల్ గిఫ్ట్గా వచ్చింది అన్నమాట మనకి. అవెందుకే మధ్యలా ఒకటి చెప్పాలి మీకు. మా మమ్మీ నిన్న మిల్లెట్ బిస్కెట్స్ ట్రై చేసింది, మాడిపోయాయి. ఒకటి మాడింది చూడడానికి, లోపల చూపిస్తాను. టైం సెట్ కాలేదంట. అయిపోయినాయి. టేస్టీ ఉంది. చెప్తావు, నువ్వే చెప్తావు. అమ్మాయి చూడండి ఇట్లా వచ్చింది, ఇంకా నల్లగా వచ్చింది. అమ్మో 10 minutes, ఇంకొక 1 minute ఉందండి. సుత్తుంటే బాగా పట్టుకోమని కొట్టేదాన్ని. టేస్ట్ చూసి చెప్పు. విరగట్లేదు, ఇదైతే నల్లగా ఉన్నట్టుంది. మ్యాగీ తిన్నాక అయితే విరుగుతుంది కదా. కొద్దిగా కలుగుతుంది. 1 4 1 3 1 2 ఆఫ్ చేసి ఒక్కసారి కలుపు. స్టాప్ చేయాలి ఒక మధ్యలో. అంతే, అట్లా చేయొద్దు, ఒకటేసారి స్టాప్ చేయాలి. అయ్యా మర్చిపోయాను. మొత్తం ఆఫ్ చేయకుండా నాలాగా. దీని క్లాత్ ఒక నిమిషం ఇబ్బంది అవుతుంది మనకి. క్లాత్ నేను బ్లౌజెస్ మొన్న హైదరాబాద్ సన్ సిటీకి వెళ్ళినప్పుడు తీసుకొచ్చుకున్నా. అట్లే కలిపేసాయి. బయట పెడితే ఈజీ అవుతుంది కలపడానికి. కింద పెట్టొద్దు కదా, తొందరగా పెట్టేసి. మర్చిపోయాను, కింద పెడితే మనకి క్రాక్ వస్తుందంట. ఫాస్ట్గా తీసేయాలి. నేను మర్చిపోయాను అక్కడ స్టాండ్, అందుకే పెట్టుకున్నాను నేను. అయ్యో సారీ, నేను వద్దుతాను. మైక్రోవేవ్ 1 minute చాలు. ఇప్పుడు 1:30 1 o'clock. ఇంత ఫాస్ట్గా తీసేస్తాను. అందుకే ఆ మైక్రోవేవ్ స్టాండ్ అన్న పెట్టుకోండి, లేదా ఇంకేదన్నా పెట్టుకోండి. మా మమ్మీ ఇట్లా అనుకుంటుంది. ఇది చేయడానికి ఒక 5 minutes, ఇది కుక్ అవ్వడానికి ఒక 5 minutes అన్న పడుతుంది. 3 minutes or 4 minutes అంతే, ఎక్కువ అయితే పట్టదు. 10 minutes వరకు స్టాప్. ఎక్కువ అయిపోతుంది. 5 అనుకోండి, ఇంకా 4 కదా, ఇంకొకటి ఎక్స్ట్రా పడిగా పడుతుంటుంది ఒక్కొక్కసారి మనకి. ఇప్పుడు ఎంతవరకు వచ్చింది? 18. ఒక్క 10 secondsలో 3 2 1 go start. అప్పు వాడేసా. 9 8 7 6 5 4 3 2 1 స్టాప్. అండ్ ఇట్లా సపోర్ట్ అయిపోయాక తీసేయాలి మనం. నేను తీస్తా. ఉడికిందా ఇంతకి?
ఉడికిందా అది చూసుకోవాలి ముందుగా మనం. ఆగు మమ్మీ, ఇంకొక 1 minute. ఇంకొక 1 minute అంట. చెప్పాను కదా 1 minute పడుతుందని. మైక్రోవేవ్ ఫస్ట్ ఇంతోటి వస్తుందేమో అనుకున్నాం, కొంచెం కష్టమేనండి. 120. బోర్ వస్తుంది చూసే వాళ్ళకి. సారీ, ఏం అనుకోకండి, ఇది వీడియోలోనే ఇట్లా చేస్తుంది మైక్రోవేవ్. ఏంటంటే మేము ఇంట్లో ట్రై చేసాం కదా, అప్పుడు 4 minutesలో అయిపోయింది. ఇప్పుడు చూడండి 5 minutes అంట. 5 minutes క్యారెట్ ఉల్లిపాయలు వేసినందుకేమో కానీ 5 minutes అంట చూడండి. అలాగే మ్యాగీలో కూడా ఎన్నెన్నో చీజ్, పన్నీర్, ఇంకేదేవో ఉంటాయి. నాకు ఇవి 3 అయితే తెలుసు. నార్మల్ పన్నీర్, చీజ్, ఇంకేముంటాయి? ఎగ్ మాకైతే వద్దురా బాబోయ్, ఓన్లీ బాయిల్ ఎగ్ తింటున్నాం. కూడా చెప్పొద్దు కానీ ఇంకా చెప్పేసా. ఇంకొక 12, 13, 10, 9, 8, 6, 5, 4, 3, 2, 1 స్టాప్. ఇప్పుడు కుక్ అయి ఉంటుంది. ఇంకా మనకు 5 minutes కంటే ఎక్కువ రాదు కాబట్టి ఇవన్నీ ఆఫ్ చేసేస్తే అయిపోతుంది. ఇంకా ఆ స్టాండ్ తీసుకోవాలి ముందుగా, స్టాండ్ ముఖ్యం. ఇంకొక నిమిషం కొంచెం దూరం పెట్టి ఓకే పని చేశాను. కుక్ అయిందని చెప్పానా, కుక్ అయింది. ఒకసారి మనం కలుపుకుంటే ఉందన్నమాట. దీన్ని నీళ్ళు అనేది కరెక్ట్ సరిపోయాయి. మనకి ఎక్కువ అయ్యాయి అనుకోండి, ఒక 2 minutes ఎక్స్ట్రా పెట్టాలా అనొచ్చు మీరు. ఏం అవసరం లేదండి అస్సలు. ఎక్కువైతే అప్పుడే ఆఫ్. వాటర్ ఒక్కొక్కసారి కొంచెం ఎక్కువ తక్కువ అయిపోతుంటాయి కదా, అయినప్పుడు ఏం చేయాలంటే అది మనం అట్లా చేశాక స్టాప్ చేసేస్తాం కదా, స్టాప్ చేసాక కూడా ఒక 2-3 minutes, 4-5 minutes దాంట్లోనే ఉంచామనుకోండి, అంతా మంచిగా పోతుంది. ఇది మనం చేసాక కూడా కడగలేమనుకోండి ఇప్పుడే, ఇదిగోండి ఇట్లా ఒక స్టాండ్ మీదనే పెట్టుకోండి. ఆ తర్వాత కొత్తిమీర గార్నిష్ చేసుకుందాం మనం. చూస్తామని నేను కొత్తిమీర ఉంచాను కదా, క్యారెట్ కూడా ఉంచేది ఉండే, పచ్చిగా తగ్గుతాయి కాబట్టి అనుకొని మళ్ళీ వేసాం. ఓకే, మళ్ళీ మన వేడిగా ఓవెన్ మైక్రోవేవ్ టైంతో మన ఇప్పి అయితే రెడీ అయిపోయింది. ఇది బాగుంది, అట్ బౌల్ బాగా నచ్చింది. ఇప్పుడు టేస్ట్ చేసేద్దాం. మళ్ళీ మనము ఒకసారి కలిపేసుకుందామా వద్దా? కలుపుకుంటేనే ఆ కొత్తిమీర కూడా అంతా కలుస్తుంది కాబట్టి ఒకసారి కలిపేసుకొని టేస్ట్ చేసేస్తే అయిపోతుంది. 3 minutes అన్నావు, 13 minutes అయిపోయింది. అవునా? మాట్లాడడం అది ఇట్లానే ఓవెను ప్రాబ్లం వస్తుంది మీకు కూడా వీడియో చేసేటప్పుడు. ఇప్పుడు ఇది తినడానికి 1 minute. మొత్తం తినేసాక బాయ్ చెప్తావా? అయిపోయింది. టేస్ట్ అయితే అదిరింది. నా స్టవ్ మీద ఎలా చేస్తామో అంతే, కొంచెం ఉప్పు పడుతుంది అంతే. ఉప్పు వేయలేం కాబట్టి, వాటర్ ఎక్కువ వేసినా కాబట్టి ఉప్పు వేసుకోండి. నేను ఇప్పుడు వేస్తా తర్వాత వీడియో స్టాప్ చేసేసి. వాటర్ ఏమి ఎక్కువ లేదు, లోపల ఉన్నాయి ముందు కొన్ని. ఓకే, మళ్ళీ బాయ్. ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి మా నోటిఫికేషన్స్ మీకు వస్తాయి. బాయ్.